އަޅުގަނޑު މީގަ ވަރަށް މުހިއްމު ނުކުތާ ފާހަގަކޮށްލަން ބޭނުންވޭ. އަންހެން ބޭފުޅުން މިސާލަކަށް ސުވާލު އުފައްދަވާނެ، ޙައިޟު ވީމަ ދެން ކިހިނެއްހޭ ލައިލަތުލް ޤަދްރި ވިލޭރޭ ހޯދާނެ؟ އެއީ ނަމާދެއް ނުކުރެވޭނެ، އެހެން ނޫންތޯ؟ އާދެ، އަޅުގަނޑު ލޯބިވެތި އުޚްތުންނަށް ދަންނަވަން އޮތީ، ލައިލަތުލް ޤަދްރި ވިލޭރޭ ހޯދުމަށްޓަކާ ހަމައެކަނި އޮތް ކަމަކީ ނަމާދު ނުވަތަ ތަރާވީސް ނަމާދު ނުވަތަ ދަމު ނަމާދު ކުރުން އެކަންޏެއް ނޫނޭ. އިސްލާމް ދީނުގަ އެބަވޭ ބައިވަރު އަޅުކަންތައް. އަޅުގަނޑުމެން ޙައިޟު ވެފައިވާ އަންހެނަކަށް ވެސް މި ޒަމާނުގަ ފޯނު ބޭނުންކޮށްގެން ޤުރުއާން ކިޔެވިދާނެ. އިނގޭތޯ؟ އެ އަޅުގަނޑުމެން ކުރެވިދާނެ ކަމެއް. ޞަދަޤާތް ކުރެވިދާނެ. ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ، ރަމަޟާން މަހުގެ އެކަލޭގެފާނަށް ޖިބްރީލްގެފާނު ކޮންމެ ރެޔަކު އެބަ ބައްދަލު ކުރައްވާ ކީރިތި ޤުރުއާން މުރާޖަޢާ ކުރުމަށް. އެ ވަގުތު އެކަލޭގެފާނު ހީވަނީ މި ވައިރޯޅިއެއް ހެނޭ. އިބުނު ޢައްބާސް ވިދާޅުވަނީ ދީލަތި ކަމު، ވާހަކަ ދީލަތި ކަމުގަ މީސްތަކުންގެ ޙާޖަތްތައް ފުއްދާ ދިނުމުގަ އެކަލޭގެފާނު ހީވަނީ ވައިރޯޅިއެއްހާ، މި ވަރަށް އަވަސްކަމަށް، ވަރަށް އަވަދިނެތި އެކަން ކުރައްވާ ކަމަށް ވަނީ. އެހެންވީމަ، އުޚްތުންނަށް ކުރެވިދާނެ ކަމެއް ޞަދަޤާތް ކުރުން. މިސާލަކަށް، ތަރާވީސް ނަމާދަށް ދާ ބޭނުންވެފަ ހުރި އަންހެނެއް، އެ އަންހެނާއަށް ތަރާވީސް ނަމާދަށް ނުދެވޭނީ، އޭނަގެ ކުޑަކުޑަ ކުއްޖެއް އޮންނާތީ. އެހެންވީމަ އެ ބޭބީ ބަލާދީފަ މީހަކު ތަރާވީސް ނަމާދަށް ފޮނުވުން ނުވަތަ ތަރާވީސް ނަމާދު ކުރަން ފުރުޞަތު ދިނުން މިވެސް ކުރެވިދާނެ ކަމެއް. ނުވަތަ ތަރާވީސް ނަމާދަށް ގޮއްސަ އަންނަ މީހުން ސައިބޯން މި ކޭކެއް ނުވަތަ ހެދިކާ ހަދާފަ އެމީހުންނަށް އެ ޞަދަޤާތެއް ގޮތުގަ އަޅުގަނޑުމެންނަށް ފޯރުކޮށްދެވޭނެ. އެވެސް ހަމަ މި ކުރެވިދާނެ އަޅުކަންތައް މި ހުންނަނީ. އިނގޭތޯ؟ ހަމައެކަނި އަޅުކަމަކީ ތަރާވީސް ނަމާދު، ދަމު ނަމާދު އެކަނި ހެދީމަ ދެން ޙައިޟުވެރިޔާ ނުވަތަ ނިފާސްވެރިޔާއަކަށް ދެން ލައިލަތުލް ޤަދްރި ހޯދަން އިތުރު ގޮތެއް ނޯންނާނެ. އެހާ އަޅުގަނޑުމެން އިސްލާމް ދީނުގެ ކަންކަން މި ހަނިކޮށްފިއްޔާ. އެހެންވީމަ، ދަމު ނަމާދު ނުވަތަ ތަރާވީސް ނަމާދު ނުކުރެވުނަސް، ދެން މިހިރަ ހެޔޮ ޢަމަލުތައް އަޅުގަނޑުމެންނަށް އެބަ ކުރެވެން. އެބަ ޤުރުއާން ކިޔެވުން، ޒިކުރު ކިޔުން، މި ދަރުސް އަޑުއެހުން، މީސްތަކުންނަށް އެހީތެރިވުން. މީސްތަކުންނަށް އެހީތެރިވުމަކީ އެންމެ ބޮޑަށް އަޅުގަނޑުމެންނަށް ކުރެވިދާނެ ހެޔޮ ޢަމަލަކީ. އިނގޭތޯ؟